ప్రభుత్వ యేసుక్రీస్తుని పెదిటే మీకు అందరికీ వందనాకు పిల్లనిరే సాయమిందిరి కదా నేంటి మన ప్రోగ్రామ్ తిని చిన్న ప్రార్థన తుంగి మనడి మొదలు వాటుకుండ కడి అందరు కణకు ముస్తుకు మన ప్రార్థన తుంగ కడి పరిశుద్ధుడు పరిశుద్ధమంత నా దేవా నీకు వందనಕ್ಕೆ అచ్చరమినమయ్యా ఈ సమయాతే నా ప్రభా ఈ యొక్క కార్యక్రమ తిని మా మొదలు వాటరు మినం నీ శక్తి తిని బల తిని జ్ఞాన తిని మాకు బయతంగా బలంటి ఆటంకకు వాదకుండా నీ కృపతే మమ్మల్ని నడిపిసా అయ్యా నీ యొక్క పిల్లార్థం మాకందరికీ నీ యొక్క మాట నేర్పిసయ్యా మమ్మ వాటి ప్రకారంగా నడుసోరే నీకు ఇష్టమత్త పిల్లని తీస్తే బతకనాకి ఈ లోకతే నా ప్రభా నీ సైనికురుగా మమ్మ మద్దనాకి సహాయము దయతుంగి తినింజరే ఈ కార్యక్రమ తిని పొరవాటి క్యాన్సర్ని నీ పిల్లని ఎత్తని నాని నీకైదే వాటి నీ జ్ఞానంతో నడిపిసింజరే ఏసిన్ పెదటి తలపు నందేవా ఆమెన్ పిల్లనిరే సాయమిందిరు కదా సరే నన్ను నేడు రెండు విషయానికి వచ్చి నన్ను మున్నిడికి దాయవరింజర ఆశపడసారు మీనను అందరికి ఆంజనీరు కదా సరే మండి బెలంటిట అయితే మీనడితుకు చాలా భయంకరమైనటువంటి పరిస్థితితే మనడు మీనడింజే కాబట్టి రెండు విషయాకిని గురించి ఆ విషయాకు చాలా జాగ్రత్తగా మనం అందువల్ల నన్ను కెచ్చి తర్వాత నన్ను మీకు వ్యాసుడికి అయితేను పాట నేర్పిస్తాను సరేనా పిల్లనిరకి అంజటి ఈ కరోనా టయాతే మనడి బేల మందలితుకు ప్రతి మండి 20 నుంచి 30 నుంచి పట్టం దాకా కూడా మీ కైకిని తేపకొకసారి శుభ్రంగా సబ్బు వాటి నొరసరం మందటి లేకపోతే శానిటైజర్ మతుకు శానిటైజర్ తోటి శుభ్రంగా నొరుచుకున్నట్టు సరేనా ఇంకా మీ మొక్కకి కంపల్సరీగా మాస్క్ వాటండి క్యాంజనీరుగా పిల్లనిరే బెగ్గత్కని కూడా మాస్క్ తప్పకుండా మీరు వాటుకుండవాలి మీ కైకు శుభ్రంగా నడుచుకుండవాలి కొత్త వారు వేరేనా సెకండ్ ఇత్కనా లేకపోతే బతన్ ఇత్కనా మీరు ఊరిని క్యాట కూడా సరేనా మీ లోకిని కూడా చాలా శుభ్రంగా మందిరం నేర్చుకున్నట్టు భారత్కు ఇది వానాకాల టైం కాబట్టి మనకి ఎడికి జలుబుకు దగ్గుకు కూడా వాదిన అవకాశం అంతాం కాబట్టి మీరు జాగ్రత్తగా మీ లోకినే మందటి సరేనా ఇంకొక విషయం బాధ్యతకు వానావాసనం కదా మన చాలా పల్లెనాకు ఆ పల్లెనాకునే వాంగుకు అగమందినటువంటి కాలువ పొంగురం అంతం కాబట్టి మీరు ఆ పరిసర ప్రాంతానికి చిన్నపిల్ల నీర మీరు దాయొద్దు చాలా జాగ్రత్తగా మందటి సరేనా ఈ వానాకాలం అయితే మీకు ఒకవేళ జలుబుకు తుంగేడికి వత్కని కూడా హాస్పిటల్నే చేర్చుకున్నట్టు కాబట్టి మీరు లోకినే చిన్న చిన్న విషయాకు పాటిసరే జాగ్రత్తగా మందటం నేర్చుకున్నట్టు సరేనా కాబట్టి భయంకరమైన పరిస్థితిని మనం వినడు కాబట్టి మనల్ని మనడి బాత్తుంకుండవాలి శుభ్రంగా మన కైకిని నొరుచుకుని జ్వరమందవాలి బేకత్తకని కూడా మాస్క్ కంపల్సరిగా మీరు వాటుకున్నట్టు ఈ వానతికి బయటికి సరిగా ఉండొద్దు జలుబు తుంగితే దగ్గు పతనం అవసరం అంతా సరేనా పిల్లనిరే జాగ్రత్తగా మంతిరు కదా సరే నేడు ఏసయ్యలు మనకి బాత నేర్పేసినాడో మన క్యాన్స్ గడి సరేనా సరే మడ అత్తవారం నన్న కొంచెం టెక్నికల్ ప్రాబ్లం మంచినన్న మీకు అత్తాలోకి అత్తాను ట్రై దుంకుతాను కానీ ఇక ప్రాబ్లం వాసిమత్తే సెమీసాటి ఈ వారం మన మంచి వేసాడు క్యాన్స్ గడి అలాంటి వేసడుకు మనడి ఇంజ మందిన పరిస్థితితే గురించి మీకు అర్థం అదన నన్నకైతాను ఇంజ బాగా వాన వాసనాయ ఆ వాన బాగా వత్తపై బాత పెద్ద పెద్ద లోకు సిటీ జతకు బాగా నాంది కూలంజర్మిన అయ్యా ఇంకా కొన్ని గోడకు కూడా కూలంజర్మిన మండులతోటే ఒకవేళ కలిసి మొత్త గుట్టకు కూడా బాత కూలంజర్మిన అయ్యా అతుకు మన ఏసయ్యలు మనకొర మంచి వ్యాసొట్టిని నేర్పిస్తాం బాత దిత్తుకు ఏసయ్యని మాట క్యాన్సర్ని పిల్ల బేలమంతరో ఈ వ్యాసుడి ద్వారా ఏసైలు మనకి తెలియకెత్తాం కాబట్టి నేను మీకు క్యాప్చర్ మినన్ ఒక ఇవ్వురు మనసుకు మినరలే సరేనా క్యాన్సర్ కదా ఆ ఇవ్వురు మనసుకు ఒక మంచిగా తెలివిగలవాడు ఇతుకు బుద్ధిమంతుడు అనమాట ఆ తెలివిగలవాడు బాతుంటాం చక్కటి లోన్ తొచ్చుకుంటుండాలి ఆ లోతుని బెగ్గ తొత్తాం ఇతుకు మంచి పెద్ద బండత పొర్ర తొత్తుండాలి 3 తొత్త నసుకే మంచి వస్తువు దానికి ఉపయోగించి ఆ బండత పొర తొత్తుండాలి తొత్తపై ఆ బండత పొర తొత్తలోను బేలమత్తికు పెద్ద వాన మొత్తం కలే వాన ఇంజ మనకి వాన అవసరమేనాయ
వాన వాసన వరదకు వాసన అయ్యా అలా వరదకు వానకు వాసనకే మంచిగా తవ్వలు కన్ని కూడా కూలంజురుమిన పాపం చాలా మంది డొల్లంజురుమినారు అయ్యా. ఏసయ్యలు కూడా మనకి మంచి విషయం నేర్పిస్తాం. ఈ బండత పొర్ర లోను తొత్తటువంటి ఈ బుద్ధిమంతుడు తొత్తం కదా బండత పొర్రలోను ఈ వాన తుఫానుకు గాలి వరద వాసి వెచ్చుకు వాసి దాని పొర అతకని కూడా మంచిగా నిల్లి మత్తలే స్థిరంగా మత్తలే ఇంకో రమ్మినం ఇంజబోన ఈడు మంచి తెలివిగలవాండయ్య బుద్ధిమంతుడు కాబట్టి బండతి పొర తొచ్చుకుంటాం వాతకని కూడా కూలి దాయకుండా మంచి మత్తే. ఇంకో రంబేనం ఇటుకు బుద్ధిలో వాడనమాట ఈ బుద్ధిహీనుడు అనమాట. ఓను బేకతత్వం తెలుసా లోను ఉస్కత పొర్ర లోన్ తొత్తుండాలి. ఆ ఉస్కత పొర్ర లోన్ తొత్తపై పెద్ద గాలి తుఫాను ఆ వరద అన్ని వత్తపై ఓడు తొత్తలోను కూలెత్తలే క్యాంజనీరు కదా పిల్లనీరే ఓడు తొత్తలోను బారత్తే కూలెత్తలే. ఈడు బుద్ధిహీనుడు అనమాట బుద్ధిలో వాడు అనమాట. బుద్ధిమంతనం బేకతొత్తం మంచి బండత పొర్ర తొచ్చుకుంటాం అనమాట. ఒకటి ఈ బాత వతకని కూడా లోను కూలి దాయిల్లే ఈయనలోను ఉత్తిగినే కూలత్తే. ఏసయ్యలు ఈ మాట తిని మనకి భారీ నేర్పిస్తాం. ఇందుకు మన ఏసయ్య అనమాట ప్రతి వారం క్యాన్సనాడు కదా. ఆ క్యాన్జాని ఏసయ్యన మాట బేనరత్కు గుర్తు దాచుకుంటారు. బేనరత్కు ఆ క్యాన్స్త మాటను తీస్తే నడదనానికి ఇష్టపడుతారు. అలా నడసోరు మంతోరు మంచిగా ఊరలే ఈ బండత్ పొర్రతొత్త లోను తీస్తే మంతరలే. అర్థమవుతుంది కదా. బండత్ పొర్ర లోన్ తొత్త ఆ యొక్క బుద్ధిమంతుని తీస్తే అయా ఆ బండత్ పొర్ర తొత్త లోన్ తీస్తే మంతరలే. బేనరు ఏసైకి అత్త మాట క్యాంజరే వాటి ప్రకారం నరసోరే అయ్యంకి అవ్వంకి సాయం తుంగనోరు ఊరికి మంచి కొరత మందనోరు బాత్ తింతరెత్తుకు చక్కగా ఆ బండత పొరతొత్త లోన్ తీస్తే మంతరలే. ఇంకొరటి బాత దిత్తుకు ఉస్కెత్ పొర్రతొత్త లోను అయ్యా ఉస్కెత్ పొర్రతొత్తలోను మొత్తం కూలత్తింజర కొడతాడయ్యా. ఆ తొత్త లోన్ తీస్తే బేనూరు మంతురెత్తుకు ఏసయ్యలకి ఎత్తది క్యాంచకుండా ఏసయ్యలు వేదత్కు నేర్పిస్తుండ దాని ప్రకారం నడదకుండా మంతురు ఓరు ఆ యొక్క ఇసుకత పొర తొత్త లోన్ తీస్తే మంతురలే. అలా మత్తటువంటి ఓరిని దేవుడు ఆ రెండు విషయాల ద్వారా ఇలా మంతరు బండత పొర తొత్త లోన్ తీస్తే వీరు మంతరు ఇసుకత పొర తొత్త లోన్ తీస్తే ఈ బుద్ధిలో వారు మంతరు ఇంజర నేర్పిస్తారు విన్నాం ఏసయ్య. కాబట్టి ఈ రెండు విషయాలు నేర్చుకుంటారు కదా. మనడు కూడా ఏసయ్యకి ఎత్తటు ఏసయ్య మాట క్యాంజనటు బేనరత్కు మంతరు ఓరు ఈ బండత్ పొర్ర తొత్త లోన్ తీస్తే మంతరు. కాబట్టి క్యాన్స్ కాడు కదా దేవుడి మాట తినమండి క్యాన్స్ కాడి ఆ లోతు తీస్తే మన మందనానికి ఇష్టపడదు కాడి. ఇంకొకటి బాత దిత్తుకు ఈ రెండు లోకి తీస్తే మండి మందనానికి ఇష్టపడదు కాడి. సరే ఇంకొక విషయం తినమండి నేర్చుకున్న కాడి ఒక కంఠస్థ వాక్యం తినమండి నేర్చుకున్న కాడి. బైబిల్ మీనా కదా. సరే 1 కొరింథీ 3 11 వచనం. 1 కొరింథీ 3 వచనం తీస్తారు కదా. భారత్కు యేసుక్రీస్తే ఆ పునాది అయ్యా మంచి వాక్యం కంఠత వాక్యం క్యాన్సనర్ కదా. 1 కొరింథీ 3 వచనం భారత్కు యేసుక్రీస్తే ఆ పునాది బేనరత్కు బండత పొర తొత్త లోను తీస్తే మంతరు ఇతుకు ఒక పునాది గట్టింగ మిందే ఇంజి అర్థం. ఇతుకు ఆ పునాది ఈ బాత ఏసుక్రీస్తే ఆ పునాది ఇంజరి వాక్యంతకి వచ్చిందయ్యా. ఇతుకు ఏసుక్రీస్తునవుటే ఏసయ్యకెత్త మాటను తీస్తే బ్రతకనోరు ఆ ఏసుక్రీస్తునవుటే దేవుటి మాట బేలత్కు కేంజి దాని ప్రకారంగా నడుచునోరు వారందరూ కూడా ఏసయ్య ఇందని బండత పొర తొత్త లోన్ తీస్తే మంతరు. అర్థమవుతుంది కదా.
ఊరిని దేవుడు ఏసయ్య బాతకెత్తాం, బుద్ధిమంతుడు ఇంజరికెత్తాం. బుద్ధిమంతుడు గట్టిగా లోన్ తోచుకుంటా, అది ಬೇಲಾಂಟಿ ಕಷ್ಟ ಬಾತ ಬತ್ಕನ್ ಕೂಡ ನಿಲ್ಲಿ ಮತ್ತೆ ಅಲೆ ಏಸಯ್ಯ ಇಂದನೆ ಪುನಾತಿ ಏಸು ಕ್ರಿಸ್ತಿಂದನೆ పునాదిందని బండది పొర బేన్ రత్కు లోన్ తోచుకుంటారు. అలా తోచుకుంటారు ఇదికు అర్థం బాధ్యతకు ఓని మాటన ప్రకారంగా నడిదితోరో ఓరందరూ కూడా దేవుడికి ఇష్టమత్త వారికి బుద్ధిమంతుని తీస్తే మంతూరు ఇంజరు ఏసయ్య క్యాప్చర్ మీన కాబట్టి క్యాంచనీరు కదా పిల్లనిరే ఈ కంటత వాక్యతని మీరు గుర్తాసుకుంటూ పోయి మీకు మరి మంచి పాట తిని మీకు నేర్పిస్తాను. గుర్తాసుకుంటూ బండత పొర్రలోను తొత్తం బుద్ధిమంతుడు, బండత పొర్రలోను తొత్తం బుద్ధిమంతుడు, మరి పెద్దగా వానవత్తే, మరి పెద్దగా వానవత్తే, వానవాసి పెద్దగా గాలి వీస్తే, వానవాసి పెద్దగా గాలి వీస్తే, ఓనిలోను నిచ్చిమత్తే, ఓనిలోను నిచ్చిమత్తే, ఉస్కత పొర్రలోను తొత్తం బుద్ధిహీనుడు, ఉస్కత పొర్రలోను తొత్తం బుద్ధిహీనుడు, మరి పెద్దగా వానవత్తే, మరి పెద్దగా వానవత్తే, వానవాసి పెద్దగా గాలి వీస్తే, వానవాసి పెద్దగా గాలి వీస్తే, ఓనులోను అర్సియత్తే, ఓనులోను అర్సియత్తే. పిల్లనిరే సాయమింది కదా పాట. బండత పొర్ర తొత్తలోను బుద్ధిమంతుడు, ఆ బుద్ధిమంతుని తీస్తే మనందరూ కూడా మందవాలి. మన యొక్క బండ ఏసయ్యే కాబట్టి ఏసయ్యని పొర ఏసయ్యని మాటను తీస్తే బేండత్కు బ్రతికితోరో ఓరు ఈ బండద పొరలో తొత్త బుద్ధిమంతుని తీస్తే మంతోరు ఇంజనరు. కాబట్టి బుద్ధిమంతుని తీస్తే మేడం మందుకడే, లేకపోతే బుద్ధిలో వంతిస్తే మందుకడే. మీరందరూ బుద్ధిమంతుని తీస్తే మందిరయ్యా. ప్రతి వారం వేసే మాట తిని మీరు క్యాంజనీరు కదా, ఆ క్యాన్స్తో మాటను తీస్తే మీరందరూ నడుతుకు మనందరూ కూడా బుద్ధిమంతుని తీస్తే మత్తాడు. అసలు ఏసైకి మనందరూ కూడా ఇష్టం కాబట్టి గుర్తాసుకున్నట్టు కంఠస్థ వాక్యం 1 కొరింథీ 3:11 ఆ ఏసుక్రీస్తే ఆ పునాది ఇంజరమింది. ఆ ఏసుక్రీస్తు అటువంటి పునాదిది పొర్ర ఇతుకు మనందరూ చిన్నపిల్ల నీరు కదా, చిన్న స్కే నుంచి బేనెడెత్తుకొని మాటంకి అంజూరే మంతరు వారందరూ కూడా ఏసయ్య బండత్ పొరలోని తొత్త బుద్ధిమంతుని తీస్తామండి మంతడి. సరేనా? కాబట్టి ఇంచే నుంచే మన చిన్న స్కే నుంచే ఏసే మాటతే మన హృదయతే వాటుకుండాలి. మన హృదయతే వాటుకుని దాని ప్రకారంగా నడుస్తూ మనందరూ బుద్ధిమంతుని పోల్తేవారులాగా మంతడి అయ్యా. ఇసుకత పొరలోని తొత్త బుద్ధిహీనులాగా మనం అందకూడదు అయ్యా. ఇసుకత పొర తొత్తది వేదు కూడా నిచ్చి మందిలే. కాబట్టి మనని బండత పొర తోచుకుంటూ కడి ఏసే మాటని క్యాన్స్ కాడి దాని ప్రకారంగా నడదడానికి మనడి ఇష్టపడతాడు. అలా మటుకు ఏసైకి చాలా ఇష్టం ఇంజరే ఏసే మాట మనకి నేర్పిస్తారు. మీను ఈ మాట తిని మత్తయి సువార్త 7వ అధ్యాయంతో కూడా ముందే పిల్లనిర మీనందరూ కూడా మీరు చదువుకునేది కదా, బైబిల్ చదవటం లేదు కదా, దాంట్లో మీరు చదువుకుండొచ్చు అయ్యా. దేవుడి మాట బిస్కెట్కి కూడా మనని మంచి అరదే నడిపిస్తారు. అంతా అవి మరి నేర్చుకుని వాటి ప్రకారం నడుస్తారు. మటుకు ఈ బుద్ధిమంతును బండత పొర తొత్త లోన్ తీస్తే మనడి బిస్కెట్కి అన్ని విషయాన్ని నిల్లిమంతడి అయ్యా. ಬೆಚ್ಚು ಕಷ್ಟಕ್ಕೆ ಒತ್ಕನ ಬೆಲ್ಲಂటే అపాయకు వత్కన కూడా మనడి స్థిరంగా ఆ బండత పొరతొత్త లోని తీస్తే మనడి నిల్లిమంతడి క్యాన్సర్ కదా పిల్లనిరే. ఇలాంటి చక్కటి మాట తిని మన బిస్కెట్కి కూడా మరిగిందాయద్దు. మన పునాది చిన్న స్కే నుంచి మత్తుకి పునాది ఒకవేళ ఇళ్ళకుండా ಬೇರೆ లోన్తో తితోరా, ఒకవేళ అలా తొత్తకని కూడా అది వెంటనే కూలిదేతాయా. కాబట్టి ఇదో మనని చిన్న స్కే నుంచే వేసే మాట తిని మన క్యాన్సర్ మత్తుకు మన పునాది గట్టిగా మంతే. మనందరూ కూడా బుద్ధిమంతుని తీస్తే మనని మంతడి. కాబట్టి మన వేసే మాట తిని నేర్చుకుండకడి వాటి ప్రకారంగా నడుదుకడి అవి బిస్కెట్కి మన జీవితాతే మంచి అరుదే నడిపిస్తారే మనల్ని స్థిరంగా తాచుతా. ఎలాంటి పరిస్థితి బతకని కూడా అరిసన్నకుండా మనడి మందగలిగితాడు అయ్యా. క్యాంజనీర్ కదా పిల్లల. ఈ పాట కూడా మీరు గుర్తాసుకుంటే మీరు పాడోరు మందొచ్చు. ఈ పాట మీరు పాడోరు మతుకు మీరు ఏసయ్య మనకి అత్త ఉదాహరణ ఆ యొక్క వ్యాసుడు మనకి గుర్తు వాసరం అంతే అయ్యా. బండత పర్రలోను తత్వం బుద్ధిమంతుడు అన్నటువంటి పాట
ಕ್ಯಾನ್ಸರ್ కదా మళ్ళొకసారి నన్ను పాడితాను క్యాన్సర్టి బండత పొర్రలోను తొత్త బుద్ధిమంతుడు బండత పొర్రలోను తొత్త బుద్ధిమంతుడు మరి పెద్దగా వానవత్తే మరి పెద్దగా వానవత్తే వానవాసి పెద్దగా గాలి వీస్తే వానవాసి పెద్దగా గాలి వీస్తే ఓనులోను నిచ్చిమత్తే ఓనులోను నిచ్చిమత్తే ఉస్కత పొర్రలోను తత్వం బుద్ధిహీనుడు ఉస్కత పొర్రలోను తత్వం బుద్ధిహీనుడు మరి పెద్దగా వానవత్తే వానవాసి పెద్దగా గాలి వీస్తే వానవాసి పెద్దగా గాలి వీస్తే ఓనులోను అరిసి అత్తే ఓనులోను అరిసి అత్తే అవునయ్యా సరే పిల్లనిరా ఈ పాట గుర్తొసుకుంటూ బండత పొరలోని తీస్తే తొత్తలోని తీస్తే మన మందువాళ్ళకు గుర్తొసుకున్నట్టు మన క్యాన్సర్ అనే ప్రతి మాట మన హృదయత తాసి దాని ప్రకారంగా జీవిస్తూ మనడు కూడా ఆ బుద్ధిమంతుని తీస్తే మనని మంతాడు అలా ఏసైకి ఇష్టం కాబట్టి క్యాన్సర్ మాట తిని మరిగిందాయొద్దు జాగ్రత్త మందటి మీ లోక్కిన మీరు మందటి వానత్కి మీరు నాందొద్దు ఇంకా మాస్క్ వాడుకున్నట్టు జలుబు దగ్గు బాధ తచ్చుకుంటకుండా మంచిగా మందటి మీ లోకినే మంచిగా ఏసైన పాట పాడుకున్నట్టు నేర్చుకున్నట్టు మీ తల్లి తప్పేసుకునితో కలిసి ప్రతిరోజు మీ కుటుంబ ప్రార్థనతే గుర్తాసుకుని కుద్దటి దేవుడికి ఇష్టమత్త పిల్లని తీస్తామండి బ్రతకగాడి బండత పొరలోంతో బుద్ధిమంతిని తీస్తే మనడి మన కుటుంబకు మందకడి సరేనా పిల్లనిరే ఇచ్చేపు క్యాన్సర్ మీకు అందరికీ వందనాకు ఇది మీకు నస్తుకు షేర్ తుంగటి లైక్ తుంగటి వాదన వారం మరొక మంచి వ్యాసుడితోటి మనడి కార్యక్రమకు వాదుకడి దండాకు